대한민국 국가대표팀의 오만 입국 현장에서 보여준 이 한 장면은 축협의 행정난맥을 보여주는 정말 충격적인 장면이었다. 대한민국 축구 팬들에게 굴욕감만을 안겨주었다. 한국보다 무려 60위나 낮은 랭킹의 팔레스타인과 졸전 끝에 0대0으로 비긴 한국 대표팀은 오만전을 위해 이날 입국했지만 전 세계 외신들은 정말 충격적인 한국 대표팀의 모습이라고 경악을 금치 못하고 있습니다. 특히 일본 언론들은 월드클래스 손흥민을 저렇게 모욕감을 주면서 다루고 있는데 도대체 대한민국 축협에 무슨 일이 벌어지는 것인가라며 놀라움을 금치 못해 이 기사를 접한 국내 팬들에게 모욕감을 안겨주었는데요. 그러나 한술 더 떠 홍명보 감독은 현재 상황을 제대로 인지하지 못하고 기자회견장에 나타나 동문서답으로 일관해 국내 다수의 축구 매체들로부터 대표팀 사령탑이라는 자가 상황을 전혀 모르고 있다. 한심하다 못해 창피할 지경이라는 맹비난을 듣고 있습니다. 도대체 어떤 상황인지 더 스포츠가 자세히 알아보겠습니다. 홍명보 감독으로 선장을 바꾼 한국이 홈에서 열린 첫 경기에서 약체 팔레스타인과 충격적인 0대0 무승부를 기록해 전 세계를 경악해 했는데요. 당초 한국이 어렵지 않게 각조 1, 2위에 주어지는 본선행 티켓을 따고 나머지 중동 5개국이 한 장을 놓고 다툴 것으로 여겨졌으나 첫 경기 비기면서 현재 한국은 비조 4위라는 충격적인 성적표를 받아들었습니다. 많은 축구 팬들은 정몽규와 홍명보가 한국 축구를 10년 이상 후퇴시키고 있다. 한국 축구 역사상 최고의 황금 세대가 출연했는데 어떻게 90위 팔레스타인을 상대로 단 한 골을 못 넣을 수 있나라고 말하면서 왜 우리가 저 두 인간 때문에 이런 스트레스를 받아야 하는 거냐고 분통을 터뜨리고 있습니다. 이런 분위기를 반영하듯 팔레스타인전을 직관하러 간 많은 축구 팬들은 현장에서 정몽규와 홍명보를 향해 야유를 쏟아내는 장면이 그대로 중계 화면으로 송출되면서 이것이 만약 정치권에서 벌어진 일이라면 길거리 시위가 일어나도 남음이 있겠다는 공감대가 형성될 정도였는데요. 경기가 대참사로 끝난 후 국회 문화체육부 소위원회 국회의원들은 간사간 합의를 통해 대한체육회 산하체육회 등을 불러 하루 만에 모든 일정을 마무리하려고 했지만 축협은 따로 하루를 배정해 정몽규, 홍명보, 그리고 이임생 등을 집중적으로 추궁하기로 여야가 합의함으로써 새로운 국면으로 접어들고 있습니다. 이 소식을 접한 많은 축구 팬들은 여야마저 하나로 통합시키는 정몽규의 축협이 놀랍다고 비아냥대면서 하지만 국회의 일처리가 너무 느리다. 당장 홍명보를 사임시켜야 하는데 무슨 청문회를 하느냐고 말하면서 홍명보 선임 과정에서 명백한 절차상 하자가 있는데 업무방해로 당장 검찰에 고발해 압수수색부터 하고 축협을 해체시켜버려야 하지 않느냐며 국회의 일처리가 미적지근한 것에 대해 매우 못마땅한 의사를 표현하고 있습니다. 이런 분위기 속에서 한국 대표팀은 오만과의 원정을 위해 현지에 도착했는데요. 경기에 앞서 홍명보는 기자 간담회에 자진해서 나와 기자들의 질문에 답변을 하는 것까지는 좋았으나 황당하고 어이없는 말을 해 많은 축구 팬들로부터 말귀를 못 알아먹는 거냐는 조롱을 듣고 있습니다. 이 경기는 선임 과정의 공정성 논란 속에 지휘봉을 잡은 홍 감독의 대표팀 사령탑 복귀전이었지만 킥오프 전부터 전광판에 홍 감독의 모습이 나올 때면 붉은 악마를 비롯한 팬들은 엄청난 야유를 경기 90분 내내 퍼부었고 패배와 다름없는 0대0 무승부로 경기가 끝나자 현장을 찾은 6만여 관중은 우하는 야유를 대표팀에 퍼부어 상황이 굉장히 심각하다는 것을 전 세계에 알릴 정도였는데요. 홍 감독은 이 상황에 대해 처음 겪는 상황이라 아무래도 당황스러운 점이 없다고는 얘기할 수 없겠다며 한숨을 쉬었습니다. 그러면서 비난이야 감독이 받으면 되는 거지만 우리 선수들한테는 응원해주길 바란다며 팬들에게 부탁했습니다. 이는 경기장에서 수비수 김민재가 붉은 악마가 있는 관중석 쪽으로 다가가 일방적 야유 분위기에 항의하는 모습을 보여 논란이 된 것을 나름 해명한 것으로 풀이되는데요. 홍 감독은 김민재는 응원의 힘을 아는 선수다. 팬들에게 응원을 부탁드린 점은 10분 이해한다고 말했습니다. 그러나 김민재가 붉은 악마에게 다가가 선수들을 응원해달라고 말한 것은 오해에서 비롯되었다는 것이 많은 축구 전문가들의 설명인데요. 현장에서 많은 야유가 터져나온 것은 선수들에게 한 것이 아니라 홍명보와 정몽규에게 퍼부은 것이라고 말하면서 이것을 김민재가 선수들에 대한 야유로 잘못 생각하면서 저런 장면이 나온 것이라고 말했습니다. 하지만 현장을 직관한 많은 팬들은 대형 축구 커뮤니티에
그날의 야유가 홍명보와 정몽규에 대한 것이었다는 말에 고개를 갸우뚱하고 있습니다. 현장에서 경기를 직접 안 본 사람들이 자꾸 저런 말을 하는데 그 당시에는 선수들에게도 엄청난 야유와 비난이 쏟아졌다고 말하면서 선수들을 비난하려고 작정하고 온 사람들이 분명 있었다. 손흥민이 잘할 때는 한마디도 못하던 사람들이 손흥민이 골을 못 넣고 어시스트를 못하면 때는 이때다 하며 나와서 내려치기 하는 사람들이 단체로 관광을 온 것 같았다. 선수들을 향한 무분별한 야유와 욕설이 난무했다고 말했습니다. 일부 전문가들은 홍명보 감독의 말은 초점이 잘못되었는데 그날 야유가 마치 선수들에 대한 야유라고 인지를 하고 말을 저렇게 하는 것이 놀랍다고 말하면서 홍명보 감독의 채용 비리와 축협 정몽규의 비리에 대해 팬들이 분노하는데 이 부분을 마치 다른 세계에 살다 온 사람 마냥 이야기한다는 것은 현실 인식에서 문제가 많다는 것인데 어떻게 저런 현실 인식을 가지고 한 국가의 대표팀 감독을 할 수 있는지 너무나 충격적이다라고 말했습니다. 홍명보 감독의 이런 황당한 말에 결국 현장의 기자들은 팬들의 분노가 이만저만이 아니다. 사퇴할 의향이 있느냐는 질문에는 아예 대답을 하지 않는 고집스러운 면모를 보여 많은 팬들로부터 물어볼 필요가 있느냐. 그냥 끌어내려야 한다고 날선 반응을 이끌어내었습니다. 홍명보 감독은 팔레스타인 전졸전에 대해 선수들은 수년간 함께 뛰었지만 나는 대표팀 감독을 맡고 하루만 훈련한 뒤에 경기에 임해 어려운 점이 많았다고 어이없는 변명을 하면서 이번에는 며칠 더 시간이 있기 때문에 부족한 부분을 잘 채워 대응하도록 하겠다고 말했습니다. 이 설명에 대해 많은 축구 팬들은 그럼 브라질 월드컵에서는 시간이 하루밖에 없어서 그런 졸전을 하고 울산 현대에 있을 때는 시간이 없어서 중원 삭제하고 맨날 무의미한 볼 돌리기로 일관했느냐고 조롱하면서 입만 열면 거짓말에 변명에 동문서답하는 저런 인지 능력으로 팬들을 우롱한다고 격분하고 있습니다. 또 다른 팬들은 팔레스타인전을 치르기 전에 했던 기자회견을 잊었느냐고 반박하면서 그때는 다득점으로 팔레스타인을 잠재운다고 하더니 이제는 시간이 없어 전술을 제대로 훈련시키지 못했다는 변명을 한다. 어떻게 국가대표팀 감독이라는 자가 상황에 따라 말을 저렇게 바로바로 바꿀 수 있나고 어이가 없어 했습니다. 이뿐만이 아닙니다. 축협은 대한민국 대표팀을 일반 항공기로 입국시켜 전 세계 축구계를 놀라게 했는데요. 일본 축구계는 한국의 월드클래스 선수들이 일반 항공기를 타고 공항에 입국했다. 일본은 전세기를 띄워 선수들의 컨디션을 최대한 관리해주는데 한국은 저런 면에서 아직 후진적이라고 말해 많은 팬들로부터 정몽규와 홍명보가 있는 한 자신들의 주머니와 밥그릇을 채우기에 바쁜 나머지 선수들의 컨디션 관리는 당연히 뒷전일 것이다. 일본에게 저런 소리를 듣다니 모욕적이다고 분통을 터뜨리고 있습니다. 구독, 좋아요, 좋은 댓글은 불타는 제작 열정을 더욱 불타오르게 합니다. 이상 더 스포츠였습니다.